ކޯޓް. ކްލަބް އިނާރާ! ކްރިމިނަލް ކޯޓް! އޭ މިކޮޅޭ ރަނގަޅު. ފޮނުވާލި ބޯޅަ މިފަހަރު ހައްސާން ކޮންޓްރޯލް ކޮށްލާ ޝަފްރާޒް ފޮނުވާލި ބޯޅަ ކީޕަރު މިފަހަރު. އަދި ޝައިޝް ދުރު ޝޫޓް ކޮށްލި ބޯޅަ މިފަހަރު. އަރިމަތި ވިދޭ ބޯޅަ ބޭރުވެ. ހައްސާން ކޮންޓްރޯލް ކޮށްލާ ނެއްޓިލާ އަރަން މަސައްކަތް ކުރި ފަހަރު ފޮނުވާލަން. ބާރު ބޯޅައެއް ތިރ ގޯލް ތެރެ މިވަނީ ތިރި ތިރިން ދިޔަ ބޯޅައެއް. ވަރަށް ހަމަޖެހިލާ ފޮނުވާލި ބޯޅައެއް. މުޅި ބިނާރާ ޓީމް އޭރިއާ ތެރޭގަ ހަރަކާތްތެރިވި. އެހެންނަމަވެސް ވަރަށް ހަމަޖެހިލާ ބޯޅަ ގޯލް ތެރެ ވައްދާލައިގެން ޔައިޝް އެ ޓީމަށް މި ލީޑް ނަގައިދިނީ. ފޮނުވާލަން. ބާރު ބޯޅައެއް ތިރ ގޯލް ތެރެ މިވަނީ ތިރި ތިރިން ދިޔަ ބޯޅައެއް. ވަރަށް ހަމަޖެހިލާ ފޮނުވާލި ބޯޅައެއް. މުޅި ބިނާރާ ޓީމް އޭރިއާ ތެރޭގަ ހަރަކާތްތެރިވި. އެހެންނަމަވެސް ވަރަށް ހަމަޖެހިލާ ބޯޅަ ގޯލް ތެރެ ވައްދާލައިގެން ޔައިޝް އެ ޓީމަށް މި ލީޑް ނަގައިދިނީ. ފޮނުވާލަން. ބާރު ބޯޅައެއް ތިރ ގޯލް ތެރެ މިވަނީ ތިރި ތިރިން ދިޔަ ބޯޅައެއް. ވަރަށް ހަމަޖެހިލާ ފޮނުވާލި ބޯޅައެއް. މުޅި ބިނާރާ ޓީމް އޭރިއާ ތެރޭގަ ހަރަކާތްތެރިވި. އެހެންނަމަވެސް ވަރަށް ހަމަޖެހިލާ ބޯޅަ ގޯލް ތެރެ ވައްދާލައިގެން ޔައިޝް އެ ޓީމަށް މި ލީޑް ނަގައިދިނީ. ފޮނުވާލަން. ބާރު ބޯޅައެއް ތިރ ގޯލް ތެރެ މިވަނީ ތިރި ތިރިން ދިޔަ ބޯޅައެއް. ވަރަށް ހަމަޖެހިލާ ފޮނުވާލި ބޯޅައެއް. މުޅި ބިނާރާ ޓީމް އޭރިއާ ތެރޭގަ ހަރަކާތްތެރިވި. އެހެންނަމަވެސް ވަރަށް ހަމަޖެހިލާ ބޯޅަ ގޯލް ތެރެ ވައްދާލައިގެން ޔައިޝް އެ ޓީމަށް މި ލީޑް ނަގައިދިނީ. ދާ ކުރިއަށް މިރަން. ފަހަތުން މިފަހަރު މިންވާލް އޭނަ ފައުލް ކުރި. ދާ ކުރިއަށް މިރަން. ފަހަތުން މިފަހަރު މިންވާލް އޭނަ ފައުލް ކުރި. ޝަފްރާޒް ވެއްޓިގެން ފަނޑިކަ ރުވާ. އެ ތެރޭގަ މަސައްކަތް ކުރި ކީޕަރު. ޝަފްރާޒް ވެއްޓިގެން ފަނޑިކަ ރުވާ. އެ ތެރޭގަ މަސައްކަތް ކުރި ކީޕަރު. ފާރިސް ވަރަށް ކައިރި ކޮށްލާ ހަމިދި އަދި ކީޕަރު. ފާރިސް ވަރަށް ކައިރި ކޮށްލާ ހަމިދި އަދި ކީޕަރު. ކުރިއަށް ވިދި ރުވާ. ޝާޒް ކައިރި ބީޓް ކޮށްލާ ދާ ހުންތަރ. އަޒްހާން، އަޒްހާން ކައިރި ދެކުޅު. އަޒްހާން، އަޒްހާން ކައިރި ދެކުޅު. ރުވާ ފޮނުވާލެން. އެންޑް ތާގަޑަށް ބޯޅަ އަމާޒު. ފާރު މެތެ ރީތި ބޯޅަ ފާރު. ފާރު މެތެ ރީތި ބޯޅަ ފާރު. ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްފި ފާރު ހައްސާން ފައުލް ކުރި. ފާރު މިންވާލް ނައްޓާލި ދާން ތޭނަ ރީނދޫ ކާޑެއް މި ދެއްކި އަދި މެޗުގެ ޝާޒް މިފަހަރު ކާގި. ޝާޒް މިފަހަރު ކާގި. ދުރު ޝޫޓް ކޮށްލި ބޯޅަ ކީޕަރުގެ ވަރަށް ހުޝިޔާރު ސޭވްއެއް. އެ ކީޕަރު ސަބީލް. ދުރު ޝޫޓް ކޮށްލި ބޯޅަ ކީޕަރުގެ ވަރަށް ހުޝިޔާރު ސޭވްއެއް. އެ ކީޕަރު ސަބީލް. ކުރި އުމޭދު ފައިން ޖައްސާލި ބޯޅައަކަށް ރުވާ. ވަރަށް ކުރިއަރަ މަސައްކަތް ކުރި. ކުރި އުމޭދު ފައިން ޖައްސާލި ބޯޅައަކަށް ރުވާ. ވަރަށް ކުރިއަރަ މަސައްކަތް ކުރި. ހުމޭދު ރުވާ. ފާރު ޝޫޓް ކޮށްލި ބޯޅަ ދޭ ގޯލް މަތި. ނާހިލް. ހަސަން ކައި ބީޓް ކޮށްލާ ނާހިލް. އާދެ ބޯޅަ މާބޮޑު ބާރަށް. ނާހިލް. ހަސަން ކައި ބީޓް ކޮށްލާ ނާހިލް. އާދެ ބޯޅަ މާބޮޑު ބާރަށް. ޔައިޝް ފޮނުވާލި ބޯޅަ ކީޕަރު ގޭ ކުޅުމު ތެރެއިން ފާރު. ޔައިޝް. ޔައިޝް ފޮނުވާލި ބޯޅަ ކީޕަރު ގޭ ކުޅުމު ތެރެއިން ފާރު. ޔައިޝް. މިންވާލް. ފާރު ޝަފްރާޒް އޭނަ ފައުލް ކޮށްފަ މިވަނީ. މިންވާލް. ފާރު ޝަފްރާޒް އޭނަ ފައުލް ކޮށްފަ މިވަނީ. އާއިލް ފޮނުވާލި ބޯޅަ ކީޕަރާ ދިމާލަށް ފޮނުވާލަން. އާއިލް ފޮނުވާލި ބޯޅަ ކީޕަރާ ދިމާލަށް ފޮނުވާލަން. ކީޕަރ ދެން އާއިލް ފޮނުވާލި ބޯޅަ ގޯލް! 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 ފާރު އަދިސް މިންވާލް. މިންވާލް ކޮންޓްރޯލް ކޮށްލާ ފިޔާރު ކީޕަރާ ދިމާލަށް ފޮނުވާ. ފާރު އަދިސް މިންވާލް. މިންވާލް ކޮންޓްރޯލް ކޮށްލާ ފިޔާރު ކީޕަރާ ދިމާލަށް ފޮނުވާ. ފާރު ދުރު ޝޫޓް ކޮށްލި ބޯޅަ ކިރިޔާ މިދިޔައީ ކުޅުންތެރި ބައިކުޅުން. ދުރުން ޝޫޓް ކޮށްލި ބޯޅަ ކިރިޔާ މިދިޔައީ ކުޅުންތެ ބޭކޮޅު. އަނެއްކާ ބޯޅަ ހޯދާ ނާއިލް. ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ މިދިޔައީ. ޔައިޝް ހެދި ވަރަށް ބޮޑު ގޯހެއް. އަނެއްކާ ބޯޅަ ހޯދާ ނާއިލް. ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ މިދިޔައީ. ޔައިޝް ހެދި ވަރަށް ބޮޑު ގޯހެއް. 1-1ކުން ދެ ޓީމް އެއްވަރުވެގެން. ޔައިޝަށް ލިބުނި ބޯޅަ ފަހަތުން މިފަހަރު މޭދު އަދި މިންވާލް ދެ ކުޅުންތެރިން ޕާސް ބޯޅަ މި ހޯދި. މިންވާލް ކީޕަރަކާ ބީޓް ކޮށްލާ ދެ މަސައްކަތް ކުރުވާ ކީޕަރު ސަބީލް. ބޯޅަ މި ހޯދި. މިންވާލް ކީޕަރަކާ ބީޓް ކޮށްލާ ދެ މަސައްކަތް ކުރުވާ ކީޕަރު ސަބީލް. ކީޕަރަށް ރަތް ކާޑެއް މި ދެއްކީ. އޭރިއާ ބޭރު. ކީޕަރަށް ރަތް ކާޑެއް މި ދެއްކީ. އޭރިއާ ބޭރު. ބާރު ފޮނުވާލި ހަމަދާ ކުރިމަތި އެތެރެ ކުޅުންތެރި ގާތް ޖެހިފަ އަރިމަތި ބޯޅަ. އެތެރެ ވަންނަ މަސައްކަތް ބޯޅަ އާދެ. އެތެރެ ވަންނަ މަސައްކަތް ބޯޅަ އާދެ. ފޮނުވާލި ބޯޅަ ފަހަރު އަރިމަތި ދަނޑި ކައިރި މިދިޔަ ބޯޅަ ބޭރު. އަޒްވާން ފޮނުވާލި ބޯޅަ ގޯލް! އެތެރެ މި ވައްދާލި އޮތް. ބާރަށް ފޮނުވާލި ހަމަލާއެއް. އަޒްވާން ފޮނުވާލި ބޯޅަ ގޯލް! އެތެރެ މި ވައްދާލި އޮތް. ބާރަށް ފޮނުވާލި ހަމަލާއެއް. އަޒްވާން ފޮނުވާލި ބޯޅަ ގޯލް! އެތެރެ މި ވައްދާލި އޮތް. ބާރަށް ފޮނުވާލި ހަމަލާއެއް. ބާރު ވަން ވަން ސިޓުއޭޝަނަކަށް ޔައިޝް ފައުލް ކުރަން ރީނދޫ ކާޑެއް މި ދެއްކީ. ދެ ރީނދޫ ކާޑަކަށް ރަތް ކާޑު ރައީސް މި ދެއްކީ. ބާރު ވަން ވަން ސިޓުއޭޝަނަކަށް ޔައިޝް ފައުލް ކުރަން ރީނދޫ ކާޑެއް މި ދެއްކީ. ދެ ރީނދޫ ކާޑަކަށް ރަތް ކާޑު ރައީސް މި ދެއްކީ. އަޒްވާން އަރިތު މިންވާ ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ މިދިޔަ ބޯޅަ ބޭރުވެގެން. އަޒްވާން އަރިތު މިންވާ ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ މިދިޔަ ބޯޅަ ބޭރުވެގެން. މިންވާލް ހުރަސްކޮށްލި ބޯޅަ ކީޕަރު ދިފާ. ހައްސާނު ޖައްސާލި. އަދި ހައްސާނު ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް މި ވައްދާލާ އަނެއްކާ މިއޮތީ ނަތީޖާ ހަމަހަމަކޮށްފަ. 2-2 ނަތީޖާއަކީ. ހައްސާނު ޖައްސާލި. އަދި ހައްސާނު ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް މި ވައްދާލާ އަނެއްކާ މިއޮތީ ނަތީޖާ ހަމަހަމަކޮށްފަ. 2-2 ނަތީޖާއަކީ. ހައްސާނު ޖައްސާލި. އަދި ހައްސާނު ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް މި ވައްދާލާ އަނެއްކާ މިއޮތީ ނަތީޖާ ހަމަހަމަކޮށްފަ. 2-2 ނަތީޖާއަކީ. ދެ ކުޅުންތެރި މަސައްކަތް ކައިރި ބޯޅަ ލިބޭތޯ. މި ފަހަރު. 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 ނާހި. ޝޫޓް ކޮށްލި ބޯޅަ ގޯލްގެ ތެރެ މި ވައްދާލި. ޝާޒް ވެސް ހުރި އަދި އިރ. ނާހި. ޝޫޓް ކޮށްލި ބޯޅަ ގޯލްގެ ތެރެ މި ވައްދާލި. ޝާޒް ވެސް ހުރި އަދި އިރ. ނާހި. ޝޫޓް ކޮށްލި ބޯޅަ ގޯލްގެ ތެރެ މި ވައްދާލި. ޝާޒް ވެސް ހުރި އަދި އިރ. ނާހި. ޝޫޓް ކޮށްލި ބޯޅަ ގޯލްގެ ތެރެ މި ވައްދާލި. ޝާޒް ވެސް ހުރި އަދި އިރ. މާއިން ކައިރި ބޯޅަ ހޯދާ ރުވާ ކުރިއަށް މިރަނީ އެ ފަހަރު. އަދި މަތި މަތި ކުރިން އެދި ބޯޅަ އެ ފަހަރު. މާއިންނަށް ފައުލް ކޮށްފަ މިވަނީ. ވިނަރ ޓީމްގެ ކުރިއަށް ފޮނުވާލި ބޯޅަ މަސައްކަތް ކުރި ބޯޅަ ސަދް މާއިން. މާއިން ކައިރި ބޯޅަ ހޯދާ ކުރިއަށް މަސައްކަތް ބޯޅަ މި ފަހަރު ރުވާ. ކުރިއަށް ފޮނުވާލި ބޯޅަ މަސައްކަތް ކުރި ބޯޅަ ސަދް މާއިން. މާއިން ކައިރި ބޯޅަ ހޯދާ ކުރިއަށް މަސައްކަތް ބޯޅަ މި ފަހަރު ރުވާ. ކުރިއަށް ފޮނުވާލި ބޯޅަ މަސައްކަތް ކުރި ބޯޅަ ސަދް މާއިން. މާއިން ކައިރި ބޯޅަ ހޯދާ ކުރިއަށް މަސައްކަތް ބޯޅަ މި ފަހަރު ރުވާ. މިންވާ ފައުލް ކުރި ކަމަށް މި ނިންމި. ޝަފްރާޒް އަނެއް ފަޅި ހުރި ހައްސާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެ ވައްދާލި. އަނެއްކާވެސް މިއޮތީ ނަތީޖާ ހަމަހަމަކޮށްފަ ސީއާރްސީ. މި ނަތީޖާއަކީ ސީއާރްސީ ތިނެއް. ޝަފްރާޒް އަނެއް ފަޅި ހުރި ހައްސާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވައްދާލި. އަނެއްކާވެސް މިއޮތީ ނަތީޖާ ހަމަހަމަކޮށްފަ ސީއާރްސީ. މި ނަތީޖާއަކީ ސީއާރްސީ ތިނެއް. ޝަފްރާޒް އަނެއް ފަޅި ހުރި ހައްސާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވައްދާލި. އަނެއްކާވެސް މިއޮތީ ނަތީޖާ ހަމަހަމަކޮށްފަ ސީއާރްސީ. މި ނަތީޖާއަކީ ސީއާރްސީ ތިނެއް. ޝަފްރާޒް އަނެއް ފަޅި ހުރި ހައްސާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވައްދާލި. އަނެއްކާވެސް މިއޮތީ ނަތީޖާ ހަމަހަމަކޮށްފަ ސީއާރްސީ. މި ނަތީޖާއަކީ ސީއާރްސީ ތިނެއް. މިންވާލް ކުރިއަށް މިރުން. އާހިލް ފޮނުވާލި ބޯޅަ ކީޕަރަށް މި ލިބުނީ. ޝާޒް އޭރިއާ ތެރެ ތިރިތިރި ނަގާލި ބޯޅަ ޝާޒް. ފޮނުވާލި ބޯޅަ މިދިޔަ ގޯލާ އަމާޒު ނުވެ. މުސްލިމް އޭނަ ކައިރި ބޯޅަ މި ހޯދި. އާދެ، ޝާޒް ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރި. ޝާޒް ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރި. މުސްލިމް ފޮނުވާލި ބޯޅަ އެފަހަރު ކީޕަރު އަތު ޖެހިފަ މިދިޔަ. އެތެރެ ކުރިއަށް މިދިޔަ. ހަސާން ރުވާވް. ޝޫޓް ކޮށްލި ބޯޅަ ކީޕަރު ބޯޅަ ދިފާއު. އުމޭދު. ރުވާވް މިހިރީ. އަދި ރުވާވް. އަޒްވާން ފޮނުވާލުމުގެ ކުރިން ފަހަރު މާއިން ވެއްޓިގެންފައި ބޯޅަ ކައިރީގަ. މިންވާލް ބޯޅަ ހޯދި. ރުވާވް. ފަހަރު ހައްސާން ވެއްޓިގެންފަ މަސައްކަތް ކުރި ބޯޅަ. މުސްލިމް ކައިރި ދެމިގެންދާ އަޒްވާން ފަހަރު ފޮނުވާލި ބޯޅަ. އަދި އަޒްވާން އޭރިއާ ތެރެއިން އައި ބޯޅަ. ފަހަރު ކީޕަރު ބޯޅަ މި ހޯދި. މާއިން ބޯޅަ ބޭރު. މާއިން ބޯޅަ ބޭރު. އަޒްވާން މި ވަންނަނީ އޭރިއާ ތެރެ ފޮނުވާލި ބޯޅަ ކީޕަރު އަތު ޖެހި ދެވަނަ ފަހަރު މިންވާލް މި ލިބުނީ. މިންވާލް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒު ނުވެ މިދިޔަ. އަޒްވާން މި ވަންނަނީ އޭރިއާ ތެރެ ފޮނުވާލި ބޯޅަ ކީޕަރު އަތު ޖެހި ދެވަނަ ފަހަރު މިންވާލް މި ލިބުނީ. މިންވާލް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒު ނުވެ މިދިޔަ. ޝާފި މިއަންނަ ދޭތެރެ ކުރިއަށް ވަރަށް ހުސްކޮށް މިހިރީ. އަޒްވާން ފައިގަ ޖެހުން ބޯޅަ ބޭރުވި. ވަރަށް ރީތި ބޯޅައެއް ޝަފްރާޒް ޖައްސާލި. އަދި ހައްސާން. ފޮނުވާލި ބޯޅަ ކީޕަރު އަތުގަ ޖެހިފަ. އާދެ، އޭރިއާ ތެރެ ޝާފި. އަދި ހައްސާން. ފޮނުވާލި ބޯޅަ ކީޕަރު އަތުގަ ޖެހިފަ. އާދެ، އޭރިއާ ތެރެ ޝާފި. ރުވާވް. ދަސަލަގަ ޝާޒް މިހިރީ. ޝާޒް މިހިރީ. ދެން ފަހަތަށް މިދިން. ހައްސާން. ފޮނުވާލި ބޯޅަ ކީޕަރާ ދިމާލަށް ފޮނުވާލި. އަދި ރުވާވް. ފޮނުވާލި ބޯޅަ ދާގަނޑަށް މިދިޔަ އަމާޒު. އަދި ރުވާވް. ފޮނުވާލި ބޯޅަ ދާގަނޑަށް މިދިޔަ އަމާޒު. ދެކޮޅުތެރެ ދެމިގެން ދާ މަސައްކަތް ކުރި ބޯޅަ ފަހަތު މުސްލިމް ވެއްޓިގެންފަ ބޯޅަ ބޭރުކޮށްލި. ރީތި ބޯޅައެއް ކުރިން ދޭ ޝަފްރާޒް. ފަހަރު ފަހަތު އެ ބޯޅަ ބޭރުކޮށްލި މިންވާލް. ހާއި. މަތިމަތި ހިއްލާލި ބޯޅަ. ރުވާވް ބޯޅަ ޖައްސާލި. ގޯލާ އަމާޒު ނުވެ މިދިޔަ. ހާއި. މަތިމަތި ހިއްލާލި ބޯޅަ. ރުވާވް ބޯޅަ ޖައްސާލި. ގޯލާ އަމާޒު ނުވެ މިދިޔަ. ރަނގަޅު ކައުންޓަރ އެޓޭކަށް ފުރުސަތު ލިބިފަ މިއޮތީ. މިންވާލް ފޮނުވާލި ބޯޅަ. ކީޕަރު ބޯޅަ މި ދިފާއު ކުރި. ރަނގަޅު ކައުންޓަރ އެޓޭކަށް ފުރުސަތު ލިބިފަ މިއޮތީ. މިންވާލް ފޮނުވާލި ބޯޅަ. ކީޕަރު ބޯޅަ މި ދިފާއު ކުރި. އާއި ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރި. ކީޕަރާ ދިމާލަށް ބޯޅަ އެ ފޮނުވާލެވުނު. އާއި ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރި. ކީޕަރާ ދިމާލަށް ބޯޅަ އެ ފޮނުވާލެވުނު. އާއި ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރި. ކީޕަރާ ދިމާލަށް ބޯޅަ އެ ފޮނުވާލެވުނު. އެ ފޮނުވާލި. އަޒްވާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެ މި ވައްދާލި. އެ ފޮނުވާލި. އަޒްވާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެ މި ވައްދާލި. އެ ފޮނުވާލި. އަޒްވާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެ މި ވައްދާލި. ޝާއި ފޮނުވާލި ބޯޅަ މާ ބޭރަށް މިދިޔައީ. ދެ ޕެނަލްޓީ ނާކާ. ޝާއި ފޮނުވާލި ބޯޅަ މާ ބޭރަށް މިދިޔައީ. ދެ ޕެނަލްޓީ ނާކާ. ޝާއި ފޮނުވާލި ބޯޅަ މާ ބޭރަށް މިދިޔައީ. ދެ ޕެނަލްޓީ ނާކާ. މިންވާލް ފޮނުވާލި ބޯޅަވެސް ގޯލްގެ ތެރެއަށް މި ވައްދާލި. އެއާއެކީ ދެ ޕެނަލްޓީގެ ލީޑެއްގަ ބިނާރާ. މިންވާލް ފޮނުވާލި ބޯޅަވެސް ގޯލްގެ ތެރެއަށް މި ވައްދާލި. އެއާއެކީ ދެ ޕެނަލްޓީގެ ލީޑެއްގަ ބިނާރާ. އިނާޒް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް މި ވައްދާލީ. އެއާއެކީ ދެ ޕެނަލްޓީގެ ލީޑެއްގަ ބިނާރާ. ހައްސާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް މިވަނީ. ހައްސާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް މިވަނީ. ހައްސާން ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް މިވަނީ. ވާ ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް މިވަނީ. އެއާއެކީގަ ދެން އެ ދެ ޕެނަލްޓީ ދިފާއު ކުރަން މިއޮތީ މަޖުބޫރު. ވާ ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް މިވަނީ. އެއާއެކީގަ ދެން އެ ދެ ޕެނަލްޓީ ދިފާއު ކުރަން މިއޮތީ މަޖުބޫރު. ވާ ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް މިވަނީ. އެއާއެކީގަ ދެން އެ ދެ ޕެނަލްޓީ ދިފާއު ކުރަން މިއޮތީ މަޖުބޫރު. ޝާޒް، ޝާޒް ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ ބޯޅަ ބޭރަށް ގޮސްގެން. ކްލަބް މޯލްޑިވްސް ކްލެސިކް 2026ގެ ޗެމްޕިއަންކަން ކްލަބް ބިނާރާ މި ހޯދީ. މަރުހަބާ ކްލަބް ބިނާރާ. ޝާޒް، ޝާޒް ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ ބޯޅަ ބޭރަށް ގޮސްގެން. ކްލަބް މޯލްޑިވްސް ކްލެސިކް 2026ގެ ޗެމްޕިއަންކަން ކްލަބް ބިނާރާ މި ހޯދީ. މަރުހަބާ ކްލަބް ބިނާރާ. ޝާޒް، ޝާޒް ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ ބޯޅަ ބޭރަށް ގޮސްގެން. ކްލަބް މޯލްޑިވްސް ކްލެސިކް 2026ގެ ޗެމްޕިއަންކަން ކްލަބް ބިނާރާ މި ހޯދީ. މަރުހަބާ ކްލަބް ބިނާރާ. ޝާޒް، ޝާޒް ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ ބޯޅަ ބޭރަށް ގޮސްގެން. ކްލަބް މޯލްޑިވްސް ކްލެސިކް 2026ގެ ޗެމްޕިއަންކަން ކްލަބް ބިނާރާ މި ހޯދީ. މަރުހަބާ ކްލަބް ބިނާރާ.